เอาบุก บุก บุก บุกซ้ำค่ำบัดนี้ เอา คือเพิ่นเฮ็ดเวียกหนักหนากะลุกกุ๊กกัวค่ำแล้ววะเต้อ พี่น้องเอ้ย เนาะ หลังจากที่ว่าลงคลิปไปว่า ขอคำแนะนำจากเอฟซี เอฟซีก็บ่เม้นมาบอก ใส่รถสิ ใส่รถ โอ้ย ถามพี่น้องเอฟซีแน่ว่าสิตัดบ่หรือใดๆ ว่าเนาะ เอฟซีก็สะม้อยเลย แมงเตอร์เฮ็ดบาดนี้ ตัดภาพตัดคลิปมาอีก วันนี้ตัดเลยว่า ขอคำแนะนำ บ่ให้คำแนะนำ ว่ามันเป็นที่ใด มันสมควรตัดบ่ ข้าวที่เฮาหว่านแต่โดนแล้วว่าเนาะ ป้าลุงก็สะม้อยบาดนี้ ห่วย ป้าลุงเพิ่นก็ ป้าลุงว่าสิแนะนำก็ย่านว่ามันบ่งามเลย มันสิฮ้ายเพิ่นอีกเด้อ ป้าลุงสะม้อยโดด ตัดคลิปมาอีกวันนี้โดด โอ้ย ตาตัดข่อยเฮ็ด บ่ได้สน ขอคำแนะนำก็บ่ให้คำแนะนำว่าเนาะ อ๋อ พี่น้องเอ้ย ทักทายสบายดีเด้อเนาะ สบายดีตอนค่ำๆ โอ้ย โดย พากันลงมาตัดข้าวเนาะ ข้าวที่เฮาหว่านไว้ก็แต่ครั้งแรกพุ้นแหละพี่น้องเอ้ย ก่อนหมู่พุ้นแหละเนาะ ตัดเอาแล้วก็ใบมันก็สิ อันนั่น สิหุบไปให้งัวนำแน่เนาะ โอ้ มาเพิ่งเพิ่นเป็นคนตัด กวดเอาใบมัน ตัดแล้วสิเอาปุ๋ยมาโรยลองเบิ่งบ่า จักสิเป็นนี่ได้ หญ้าหลายกว่าข้าวอีกพี่น้องเอ้ย มึงแน่ มาซ้ำค่ำ พบพ้อกันตอน 6 โมงไงได้นี่นะ แต่ว่าตะเว็นกำลังสิเริ่มตก โอ้ มาตะเว็นเกิดเลยเนาะ มาแต่ทำไอ้ก้า กับพอดีว่าทางเคยละเพิ่นกับสาวนาง มันเจอบ่เพิ่นมาตัดให้ ก็เลยมากวดเอาใบข้าว ใบกะ ไปให้งัวกินเอาเบิ่ง แต่ว่าแค้นแท้จักเนาะ มันแก่แล้วเนาะ มันบ่ค่อยแล้วอะ มันมีหญ้าหลายอยู่เด้ ก่อยสิกวดนั่น นี่น่ะ ที่จริงปะให้มันเน่าเลยก็ได้เนาะ มันจะงามเด้ แต่ว่าเฮาให้หุบมาให้งัวซื่อ เอา ลองเบิ่งสอบหนึ่ง ถ้ามันบ่กินแล้วเฮาก็ เอาหุบเอาสอบหนึ่งดอก หุบบ่ได้ดอก จักตัดต่ำตัดสูงเนาะ เอาว่าอยู่เขาว่าอันสูงไปหรือว่าต่ำไปก็แนะนำมาอีกเด้อ ให้เพิ่นแนะนำอยู่ เออ เอาหุบให้งัวแล้วเบิ่งก่อนว่าตัว จะว่ามันกิน ฮะ เออ แค้นจัก อ้ามตู้ออกตัวให้ โอ้ย ขอบใจตู้ ใจร้าย ตู้เพิ่นเอาตัวมาให้ มาตำกินดิ ก็สิเป็นนี่ไรแล้ว เป็นนี่ไร ไหวบ่ บ่ได้กับมื้ออื่นพุ้นแหล้วจะมาตัดมันค่ำแล้ว โอ้ มาตัดค่ำวะ เพิ่นบัดเพิ่นไปหาเห็ดเนาะ มาแต่หาเห็ดเพิ่นว่ามาตัดข้าว ฝนก็สิตกอีกจัก ตัดแล้วสิเอาปุ๋ยมาหวดเอาเบิ่ง กวดก่อนพี่น้องเอ้ย บ่มีมือกล้อง กวดเอาก่อน อึ๊บ ขาดยางเอา หญ้าหลายซะ หญ้าเนื้อปลาดุก อึ๊บ เทน้ำออกก่อน มื้ออื่นเพิ่นได้สิได้มาใส่ปุ๋ยเนาะ แต่ว่าเพิ่นว่าให้หว่านปุ๋ยก่อนแล้วจังตัดเนาะ แต่ว่าเฮามันน้ำหลาย เทน้ำออกบ่ทันนะ เพิ่นตัดแล้วก็เลยสิตัดได้จะมาหว่านนะเนาะ ก็เป็นนี่ได้พี่น้องเอ้ย จักสั้นจักยาวนะ แต่ว่ายาวเกินไป บ่ได้สั้นเกินไปเนาะ อึ๊บ เอาเพิ่นเขาตัด เอามา ไปทางนี่ จับน้ำนี่ มาแล้วปะ ปุ๊บแล้ว เปิดช่องนะ มาดีพี่น้อง ค่ำแล้วก็ยังแดดอยู่ค่ะว่าอยู่ ค่ำแดดแล้ว ให้ดอกเรียกว่า ฟ้าแจ้งว่าสิ บ่ได้เป็นตาไว้ใจแล้วว่าอยู่ ตกคราวเดียว เออ คือว่าเสียมันก็พอ ฟังเบิ่งอีกมื้ออื่นเนาะ เขาว่าย่านว่าฝนมันตกเด้ เฮาใส่ปุ๋ยไปแล้วน้ำไหลไปเบิดแล้ว ทางน้ำเพิ่นเนาะ นำทางน้ำใกล้ห้วยซ้ำปะลุงเลย เอา อุบเอา ว่าคนใบ้ก็รู้เรื่องป้า แค่เก่ง เออ เออ เราบอกว่าเยี่ยมเลยบ่ เออ นี่เราให้คำแนะนำเลย ถามเราแต่เฮิงเลยเนาะ ไปถามป้าลุง ป้าลุงเพิ่นอยู่ไกล ไอ้เราว่าเราเห็นกับตา โอ้ย เราฮู้แล้วอะ ตัดและใส่ปุ๋ยละงามเพิ่นว่า เราคุยกับอันคนใบ้รู้เรื่องเลยป้าลุงเอ้ย ไป พอแล้วหั่นก็ได้ เมือลองเบิ่งสอบหนึ่ง ถ้ามันกินจังมาฮุบเอาอีก อื่นพู้นแหละเนาะ ค่ำแล้วมื้อนี้ก็ได้ ให้กินลองเบิ่งก่อน ถ้าแซ่บถ้านัวจังมาเอาอีก นาเฮาเองอยู่ดอก งามใช่หมากถั่วนะ ข้อยว่าจะหมากแก่คือแก่แล้วก็คืออ่อนนะ หมากใหญ่แล้วก็อ่อนแท้ ตัดมันแล้วนี่แหละ เหลือน้อยเดียวนึง ค่ำเลยเนาะ ยังแดดอยู่ เอ้า โอ้ย อยู่วิน มันได้เปลี่ยนมา อ่ะ เจ้าดูไปได้เปลี่ยนแล้วก่อน เป็นว่าเขาว่าข่อยอยากลองได้หักข่อยบ่กล้า เป็นบ่ อ้าว โอ้ย ต่ำโพดแล้วเนาะ สูงโพดแล้วเนาะ เพราะว่า เพราะระยะมันต่ำโพดนะ ต่ำโพดก็บ่เป็นหยังอีก ต่ำแล้วแต่ว่ามันต้องขึ้นได้หรอ เอาไปเถอะ เอาไปได้แค่นี้พอ เบิ่ง โอ้ ประเสริฐเฮ็ดเก่งใช่ปะ เปิดสวิตช์เครื่องบิน ผมจับเลย เอาเฮ้ย เจ้าต่อเลย เจ้าเก้าเก้า ทำเขา เขาจะกำมันยังไม่ได้นี่ เดี๋ยวผมเล็งเด้อ เล็งเลย พอดีได้ส่ำนี้ ข่อยยังว่าย่านมันสูงไปอีกได้นี่นะ ต้องตัดถึงยอดมันโลดข่อยว่า มันจะปงยอดไว้เนาะ เออ มันจะปงยอดไว้เลย นี่นะ ตัดแต่ใบมันก็คือเก่าบัดนี้ อ้โห แล้วอยู่บ่ไฮ่นี่มื้อนี้ เหลืออยู่แต่เบิ่งกลางมันเบิ่งเลย ฮะ เอิบ เอาให้แม่น้องอินเตอร์เพิ่นเปลี่ยนพี่น้อง เอาต้องเร่งอันนี้ กำมันนี่นำ กำ กำ นี่นำบ่ นี่นำบ่ เออ กำเข้ากัน เออ บัดสิเฮาสิเด้งไป เอา อึ๊บ เฮ้ย ดึงให้แล้ว เด้งได้ไหม เออ กำ เด้งแฮงจังได้ดอง เด้งแฮงก่อน กำคุ้งอ่ะ กำเลย กำบ่ต้องปะ ปั่นเลยบ่ ปั่นเลยบ่ เออ กำแฮงก่อน เอาลง เอาลงต่ำดีกว่า เอาลงต่ำแน่ ค่อยๆ มันค่ำแล้วเว้ย เอาให้ค่อยไวๆ เลยติ ค่ำเลยติ ให้เพิ่นเปลี่ยนพี่น้องเอ้ย ลองเบิ่ง ตัดได้ก็สิมาตัดใหม่อีกมื้อเนาะ เบิ่งมันงามก่อน เบิ่งผลมันออกมาก่อน หญ้ายังเป็นตอขะใหญ่ติ เอานิดหน่อยหนึ่ง ตัดให้มันแล้วอันนี้ แล้วให้นี่ มื้ออื่นจะมาต่อใหม่เนาะ กวาดเอามาให้งัวเล็กน้อยแหละ อันใบนี่ก็ให้มันเน่าเส้นนี่แหละเนาะ มันเน่าใส่กับอันเข้าไปนี่แหละ อึ๊บ เปลี่ยนกัน อันนี้ค่ำแล้ว มื้ออื่นมาตัดใหม่ เออ เร่งก่อนจักปัดใช่ได้ มันบ่ได้ขาดเบิดได้ เออ จงไว้ยัง ทางหลังพี่ ไปเลยติ โอ้ วีไปเลย เร่งก่อนไอ้ โอ้ยเนาะ มีแต่คนบ่เป็นบัดนี้ เอาละ ห้างมันเลย ระวังเด้อ จ้อนส่งคักชับ บ่ได้ใส่แว่นเนาะ แว่นตรงนั้นใช่ แล้วเจ้าตัดได้พากันเมือหลังเด้อ ชาวข่อยเมือผูกงัวกันเด้อ ตัดนี่แล้วจะเมือทำอันนั้นก่อน เมือหาผูกงัวก่อน เดี๋ยวจักหน่อยแล้ว ยังหน่อยหนึ่งพี่น้องเอ้ย อ่ะ ให้เพิ่นตัดก่อนเนาะ นี่ก็สิประมาณนี้ เข้าที่เฮาตัดก็จักสูงจักต่ำปะดุงเอ้ย นี่นะ ก็เดี๋ยวรอถ้าอัปเดตเบิ่งนี้เนาะ ว่ามันสิจักมื้อมันสิปงเนาะ แต่ตอนนี้ก็เป็นมื้อวันที่ 16 ของเดือน 7 เนาะ ที่เฮาตัด เดี๋ยวรอถ้าเบิ่งว่ามันสิ ระหว่างหญ้ากับข้าว ตัวใดมันสิปงไวกว่ากันเนาะ ก็สิประมาณนี้ที่เฮาตัดไป นี่เด้อพี่น้องเอ้ยเนาะ ตัดต่ำโพดบ่ หรือสูงโพด หรือแนวใด เฮาก็บ่เคยตัดเนาะ ลองเบิ่งตัวนี้แหละพี่น้องเอ้ย อันสิเป็นได้ใดเนาะ เดี๋ยวจังเอาปุ๋ยมาใส่บัดนี้ โอ้ย ปุ๋ยลองเบิ่ง ข้าวมันบ่งามเด้ มันเป็นจักจังใดบุนี่ เนี่ยพี่น้องเอ้ย ใบสีกะแลอยู่ จักข้าวจักหญ้าปนกันอยู่ เอ้ยเนาะ นี่ แม่น้องอินเตอร์เพิ่นได้หน่อไม้เหี่ยวบักไง เมื่อเผาก็ อึ๊บ ไว้ซั่น เดี๋ยวให้เพิ่นตัดนี่แล้ว แม่งตึงเอางัวผูกก่อนเนาะ ค่ำเลย เดี๋ยวให้เพิ่นเมือหลัง ไปซื้อใบมีดใหม่อีกได้นี่ ใบมีดเก่ามันบ่เข้า ได้ซื้อใบมีดอีกนะ ในตู้นะ ข้างๆ นี่เพิ่นเอาบักถั่วให้นะ ใบมีดเก่าตัวนี้ โอ้ย น่าสิเป็นใบโตเปๆ นั่นเนาะ อันนี้มันเป็นใบเลื่อย ใบนี้ มันนั่น มันก็เลยตัดบ่คักปานใด ไป เดี๋ยวอาบน้ำไว้ก่อน ปิดน้ำไว้ มื้ออื่นมาใส่ปุ๋ย เดี๋ยวมาอัปเดตใหม่พี่น้องเอ้ย เดี๋ยวมาอัปเดตให้ปะลุงเบิ่งเนาะ ว่าการตัดข้าวของเฮาสิเป็นแนวใด แม่งเตอร์ก็อยากขอคำแนะนำนำพี่น้องที่ว่าเพิ่นเฮ็ดนาหว่านเนาะ ที่ว่าเคยตัดเคยหยังหั้นแหละ แต่ว่าเพิ่นบ่แนะนำมา แม่งเตอร์เลยสั่งเคยหล่าเพิ่นมาใส่รถเนาะ โอ้ ตัดแก้วไห้หนึ่งผ่านไปเนาะ เดี๋ยวมาถ้าเบิ่งนำกัน มาลุ้นมาชมนำกันอีกเทื่อหนึ่งพี่น้องเอ้ย ว่าผลการที่เฮาตัดนี่มันสิเป็นแนวใดเนาะ เออ ตัดข้าวตัวเอ้ย มาตัดให้มันโป่งใหม่ก่อน จักสิเป็นนี่ใดแล้ว สูงโพดบ่หรือต่ำโพด พอดีบ่ ตัดสูงโพดจังหวะเนาะ ฮะ ยาฉีดหญ้านะ บ่ได้ฉีด เออ มีอยู่บ่เนี่ย เออ ติ หญ้าหลายช่ำน่ะ บ่ได้ใส่หญ้า บ่ได้ใส่ยา เราว่าบ่ว่าเอายาฆ่าหญ้าใส่ เออ หญ้าอ่อนเนาะ เราว่าบ่ฉีดหญ้าแล้ววะ นะ เราฉีดหญ้าหลอนช่วยอยู่เนาะ ไปซะ เดี๋ยวเอานี่เมือให้งัว ไว้ให้งัวก่อน เดี๋ยวเมืออันนี้ก่อนพี่น้องเอ้ย อ่ะ โอ้ย เดี๋ยวจังมาอัปเดตอีกเทื่อหนึ่ง ว่าสิเป็นแนวใด มาเบิ่งถ้าชมนำกัน ยังน้อยหนึ่งหั้นนะ ให้เพิ่นตัดก่อน อ่ะ นี่เขาก็หุบไปพอประมาณว่าให้งัวกิน อย่ามันแข็ง มันแข็งเด้ ต่ำประมาณนี้ ไฮ่นี้ มื้ออื่นจะมาตัดใหม่ ลองมันก่อน อ่ะ นี่แม่งเตอร์เอาเกี่ยวเอา เกี่ยวเกาะเอาน่ะ เดี๋ยวจะมาใส่ล้อเข็นมาก่อน อึ๊บ เนี่ย ค่ำมืดเลย เตรียมไปให้เพิ่นก่อน ไปซะป้าลุงเอ้ยเนาะ เดี๋ยวแม่เตอร์ก็สิจบคลิปไว้เพียงส่ำนี้ก่อน เดี๋ยวเมือก่อน เอาอันหางเข้านี่เมือให้งัวก่อน เอา เออ ไปพ้อกันอีกคลิปหน้าเด้อพี่น้องเด้อ เดี๋ยวมาอัปเดตเข้าตัดเฮาให้เบิ่งอีกเทื่อนึง ตอนนี้ก็กำลังพากันตัดเนาะ ว่ามันจักมื้อมันสิปลง นี่ก็เป็นวันที่ 16 ของเดือน 7 เอาเบิ่งว่ามันสิได้จักมื้อ มันสิงามบ่ สิงามกว่าเก่าบ่เด้อ สิส่ำเก่าหรือแนวใด เอาเบิ่งถ่ายโซ่นำกัน สำหรับคลิปนี้แม่เตอร์ก็ขอตัวลาไปก่อนเนาะ แล้วพ้อกันอีกคลิปหน้า ค่ำมืดแล้วพี่น้องเอ้ย พุ้น เว็นก็ตกดินเลย ลาแล้ว สบายดีเด้อ ป้าลุงเบิดสุขุสุคน อยู่ดีมีแฮงพี่น้องเอ้ย ไปแล้ว ไปๆ ย่างถ่าเด้อ